เอาละ ศรัทธาญาติโยม มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามแลง ดำเนินรายก๋านฮับผิดชอบโดยอาตมาภาพสามเณรรัก ปัญโญนันท์ มานั่งอู้นั่งจ๋าศรัทธาญาติโยม มาเถิงในช่วงตี้สองนี้ อาตมาก็จะบ่ค่อยอู้หยังนักละ แต่ก็อธิบายญาติโยมแหมกำนึ่งเนาะ ตี้ศรัทธาญาติโยมตะกี้ บางสถานีก็มันบ่ดัง บางสถานีมันบ่ดัง บางสถานีก็ดัง อันนี้อาตมาภาพก็ชี้แจ๋งเนาะ พอดีมีก๋านเข้าใจ๋ผิด มีก๋านเข้าใจ๋ผิด มีญาติโยมเปิ้นก็โทรหาอาตมาว่า เปิ้นได้ยินมาหนาหู ว่าอาตมาเนี่ยไปลู่รายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน ไปลู่รายก๋านเปิ้นออก จ๋นบ่าเดี่ยวนี้เปิ้นบ่จัดเนี่ย ศรัทธาญาติโยมก็ว่ากั๋นต่างๆ นานาเนาะ อาตมาก็ขอชี้แจ๋งว่าอาตมานั้นบ่ได้ลู่รายก๋านของหลวงลุงแต่ประก๋านใด แต่อาตมาเสนอตั๋วขึ้นมาก็ว่าเปื้อว่าจะมาแบ่งเบาภาระของหลวงลุง เปิ้นจะมีธุระปะปังอะหยังกายอะ อาตมาก็มาแบ่งเบาภาระของเปิ้น อาตมาบ่ได้ลู่รายก๋านนะ ศรัทธาญาติโยม นี่ก็มีโยมเปิ้นก็โทรเข้ามาหาอาตมาว่า เออ โยมเป๋นห่วงนะ เปิ้นอู้กั๋นหนาหูเนาะว่าลูกเณรลู่รายก๋าน อาตมาภาพกับหลวงลุงอู้เข้าใจ๋กั๋นหมด อาตมากับหลวงลุงบ่มีปัญหาหยังกั๋น แต่ว่าศรัทธาญาติโยมเอาไปถกเถียงกั๋น แล้วเอาว่าอาตมาไปลู่รายก๋าน แล้วก็ปากั๋นเดือด ปากั๋นโขดเตื้ออาตมา อันนี้อาตมาก็อู้กับศรัทธาญาติโยมว่า โอ้ จะไปโขดกั๋น บ่ใจ้เรื่องใจ้ราวเนาะ ศรัทธาญาติโยม อาตมากับหลวงลุงตกลงกั๋นอู้กั๋นไว้แล้ว อาตมาเขาบ่ใจ้มีปัญหา แล้วญาติโยมจะสร้างปัญหาขึ้นมา กำดีบ่ดี อาตมากับหลวงลุง ระหว่างลูกศิษย์กับอาจ๋ารย์เนี่ย จะต้องมาผิดกั๋นโดยใจ้เหตุ จะต้องมาผิดกั๋นโดยเรื่องตี้มันบ่จ้องบ่ใจ้ ฉะนั้นศรัทธาญาติโยมบ่เข้าใจ๋อันใด ก็ขอหื้อศรัทธาญาติโยมโทรหาอาตมาดีกว่า โทรถามเป๋นก๋านส่วนตั๋ว อาตมายินดีตอบหื้อเนาะ อันนี้ก็อาตมาแจ้งไว้ตะเอี้ยนะ อาตมาแจ้งไว้ตะเอี้ย เพราะว่าญาติโยมเข้าใจ๋ผิดอาตมา อาตมาก็เลยมาแจ้งกับศรัทธาญาติโยมหื้อเข้าใจ๋กั๋นเนาะ แล้วก็ตะกี้อาตมาอู้ค้างไว้เนาะ ศรัทธาญาติโยม บ่ฮู้ว่าญาติโยมจะหันตวยหรือไม่ หรือว่าญาติโยมจะหาตางออก มีตางออกอย่างอื่น ญาติโยมจะมีตางออกอย่างอื่นกา ดีกว่าตี้อาตมาอู้กา ก็เดี๋ยวอาตมาจะวางสายหื้อญาติโยมได้โทรมา วันนี้ช่วงสองนี้เอาเต็มตี้เลยเนาะ ช่วงสองนี่นะ ช่วงตี้สองนี่หื้อศรัทธาญาติโยมเต็มตี้เลย เดี๋ยวอาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นว่า เออ ศรัทธาญาติโยมวันนี้มาอย่างใดกั๋นหา อาตมาได้อู้ไปนี่ มันบ่ถูกกา มันบ่ม่วนใจ๋อย่างใดกา อี้นะ หื้อศรัทธา โอ้ มาละอี้ อาตมายังบ่ได้บอกเตื้อนะ อ้าว ไหนๆ ก็ตกหัวก็ลวดอาบน้ำเนาะ 089 214 0135 089 214 0135 อาตมาฮับสายแรกเนาะ เจริญปอน ไหว้สาครับ ตุ๊ปี้ครับ น้องเบี้ยวเนาะ โอ้ วันนี้ ครับ เปิดประเด็นเลยเนาะ ครับ หื้อก๋ำลังใจ๋ตุ๊ปี้นักๆ อยู่กับรายก๋านทั้งสองรายก๋าน ไอ้เมินๆ นะครับ ตุ๊ปี้ครับผม เออ ขอบคุณน้องเบี้ยวเน่อ แล้วก็หื้อก๋ำลังใจ๋ตุ๊ลุง แล้วก็หื้อก๋ำลังใจ๋ตุ๊ปี้ตวยนะครับ ครับ ก๋ำลังใจ๋ตุ๊ลุงยองตวย แล้วก็หื้อก๋ำลังใจ๋พระครูอภิวัฒน์ทีมงานตวยเนาะ ครับ ครับ ไหว้สาครับ ตุ๊ปี้ เอาเต้าอี้ก่อนแล้วกั๋นครับ ครับ ขอบคุณน้องเบี้ยวเน่อ ไหว้สาครับ ครับ ขอบคุณน้องเบี้ยว ขอบคุณน้องเบี้ยวเน่อ เจริญปอน สาธุ กราบนมัสก๋ารอาจ๋ารย์ลุงเณรลักษณ์ อ้าว แม่ โอ้โห ติดละ แม่อุตส่าห์จ๋ำตะเมื่อตะเจ๊าตี้ว่าจะวางสาย วันนี้น้องเบี้ยวยังแซงอยู่อะ กล้าแก้แค้น 2 วันแล้วมันโทรตึงบ่ได้กำแล้ว โทรบ่ได้กำแล้วบ่ นั่งกดจ๋นเหื่อย้อย แต่ซอกจ๋นหมดสุดท้าย แม่โทรจากไหน เดี๋ยวก่อน เดี๋ยวก่อน นี่เป๋นล้ำเป๋นเหลือ บ่ต้องไปน้อยใจ๋ มีแค่คนฟัง ถ้าเอาเสียงตี้เปิ้นโทรมานี่ วัดปริมาตรเอาลูก แม่หื้อก๋ำลังใจ๋ดีละ สิ่งตี้ว่านี่นะ ตี้เรื่องอันเณร เรื่องอันเปิ้นพระนางนี่นะ แม่ก็บ่หาได้ฮู้แคมอะ อ๋อ แม่บวชลูกมาสองเตื้อ บวชตึงเมื่อเป๋นเณร บวชตึงเมื่อเป๊กเปิ้นเป๋นตุ๊เนาะ ครับ แม่ก็ยังบ่ได้ตานอย่างตี้เปิ้นว่าเนี่ย เปิ้นก็บ่แนะนำแม่ แม่บ่ฮู้ อันนี้เป๋นความฮู้ใหม่นะ เออ โอ้ สาธุ สาธุ เป๋นบุญหูละ บ่ต้องไปกึ๊ดอะหยัง โอ้ เข้าใจ๋แล้ว วันตี้อันตี้ลุงเณรว่าอันจะอันมาจัดรายก๋านเปื้อแบ่งเบาภาระอันต้านอาจ๋ารย์สนั่นอี้นะ ครับ แม่ก็ได้ยินนะ โอ้ ก็ดีละ เพราะเปิ้นก็อีดอี้เนาะ ก็น่ะกะ เออ อันนี้เข้าใจ๋กะ มันอย่างอี้มันก็ โห เปลี่ยนบรรยากาศกั๋น มันก็จัดม่วนลูก ก็คืนวัน เมื่อวันศุกร์แล้ว ติ๊กก็จะโทรอะ ก็บ่ตัน แล้วเมื่อคืนวันนั้นแหมก็บ่ตัน คืนก่อนปู๊น อังคารก่อนปู๊น จะโทรก็กะซ้ำปะเป๋นฝนเป๋นลม แม่บึ้ง แม่บึ้ง เออ บ่ได้โทรก็บ่เป๋นหยัง อี้มาแก้แค้น บอก โอ้ สามสี่ติ๊ดแล้วบ่หัดติดบาดเดียว ตะกี้อุตส่าห์กดเป๋นสายแรกเลย ยังแซง น้องเบี้ยวแซงอยู่อะ เออ แม่หื้อก๋ำลังใจ๋เนาะ แม่อินทนินอยู่ แม่สุน้อยเนาะ ครับ ครับ โอ้โห แม่สุน้อยเมืองฝางเจ้า ครับ ขอบคุณนะแม่ รักษาสุขภาพเนาะ ครับ สวดมนต์นี่เฮาก็ไล่โควิดไปตวยอะ วันนั้นก็น้ำมนต์ตี้นั่งฟังตี้เมื่อคืนวันนั้นน่ะ ตี้เตสน์อะหยังน่ะ โอ้ สวดได้ดีขนาดอะ ครับ ครับ เนี่ย โทรมันบ่ได้ โทรจ๋นนั่งเอาเหื่อย้อยซอกปิ๊ดๆ นั่นน่ะ มันบ่ได้อะ เออ จ้างมันเต๊อะ อ้าว อ้าว วันนี้ขอเน นั่งเนอยู่เนี่ย เนตั้งแต่เจ๊าแล้วเนี่ย เจ้า หื้อนมัสก๋านเนี่ย ครับ ฮักษาสุขภาพแล้วฮักษา ครับ ก๋ายใจ๋ดีๆ ครับ ขอบคุณเน่อ หกประตู๋นี่เฮาบ่ต้องไปสนใจ๋อะหยัง ครับ เออ เออ โลกธรรมแปดเนาะต้านเนาะ ครับ ครับ เฮาตึงอยู่ได้ เออ เออ จ้างมันเต๊อะ บ่เป๋นหยัง แม่หื้อก๋ำลังใจ๋เนาะ สาธุ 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 อนุโมทนาเนาะ สาธุ อนุโมทนา แม่อินทนิน มหากุศลเจ้า สาธุ ครับ สาธุเจ้า โอ้โห เปิ้นมาเป๋นชุดเลย ศรัทธาญาติโยม อ้าว อ้าว แม่วางสายก่อน แม่อินทนินวางสายก่อน เออ เอาละ เดี๋ยว ต๋ายละ อ้าว ศรัทธาญาติโยมโทรเข้ามาใหม่ 089 214 0135 เจริญปอน กราบนมัสก๋ารสามเณรอาจ๋ารย์ ครับผม ได้ยิน ไหว้สาครับ หลวงพ่อ ก๋านอู้ก๋านจ๋าเนาะ ของคนเฮาสะปะปาก มันเหลืออะหยังก่อน ก็ถ้าสนใจ๋จะดีในกำอู้แบบนี้ก็แล้วกั๋นเนาะ ครับ เฮาก็ปรับความเข้าใจ๋เหีย แล้วก็กึ๊ดไปก่อน ทำไปก่อน เหมือนกับเณร อาจ๋ารย์เณรว่า เฮาจะสวดมนต์ดีก่อ เฮาจะนั่งสมาธิดีก่อนะ ครับผม คือเฮากำหนด ตุ๊ลุงมีข้อคิดอย่างอี้เนาะ ครับ ครับ กำหนดเอาตึงสองอย่าง ตึงนั่งสมาธิอย่างนึ่ง คือเป๋นตี้เปิ้งตางใจ๋ ครับ สอง ถ้าเฮาจะไปไหน ก็หื้อใส่หน้ากากเหีย แล้วอย่าไปออกบ้านบ่อยๆ อยู่ในฮู อยู่ในบ้าน อยู่ในห้อง บ่ต้องไปตี้ในชุมชนตี้มันหลายๆ เฮาบ่ฮู้มันจะขยายเรื่องไอ้โรคโควิดนี่ไปทางใดเนาะ ครับ เนาะ ครับ แต่หำอย่าง กำว่ากรรมมันมีสองอย่าง กำหนดของตั๋วเก่าก็เป๋นกรรม ก็คือเฮากำหนดเขตบริเวณของเฮาเนาะอาจ๋ารย์เนาะ ครับผม เฮาบ่ออกไปกิ๋นเหล้าเมายา บ่ได้ไปเข้าคลับเข้าบาร์อะ อยู่ในบ้านก็กำหนดในเขตบ้าน ถ้าเฮาอยู่กรรม อย่างเฮาอยู่ตี้เฮาอยู่ ถ้าก็ดี แต่ว่าอย่างเดียวนี่เฮากำหนดบริเวณของวัดเนาะนี่เนาะ ครับ เออ เนี่ย กรรมมันมีสองอย่าง เฮาจะกระทำแบบไหนหื้อตั๋วเฮาได้รอดจากโรคภัยไข้เจ็บตี้มันเป๋นอันตรายนักอย่างเดี๋ยวนี้ เจียงใหม่เฮานี่อยู่อันดับ 2 วันนี้ก็ดูข่าวเนาะ 200 ป๋าย 200 กว่าคน อำเภอดอยสะเก็ดก็อยู่ในอันดับสองของอำเภอสันก๋ำแปง เดี๋ยวนี้มันตึงบ่ได้ไปไหนอะเหลน ครับผม เฮาก็อยู่วัดฟังเทศน์ฟังธรรมตุ๊เจ้าตุ๊นายเหีย ท่านพระครูตังหลายเหีย ก็ออกไปออก เขาก็เอาวิทยุน่ะเป๋นเพื่อนเนาะ เป๋นคู่ ฟังได้ก็กรองเอา อย่างเฮากรองน้ำน่ะ อันใดน้ำใส อันใดน้ำขุ่น น้ำขุ่นเอาขว้างไว้ น้ำใสไว้ล้างหน้าเนาะ ครับผม ครับ เอาไว้ดื่มไว้กิ๋น น้ำธรรมกำสั่งสอนก็เหมือนน้ำใสน้ำสะอาด ได้ตึงล้างหน้า ได้ตึงกิ๋น โอ้ สบายอกสบายใจ๋ เสนอได้สองอย่างควบคู่กั๋นไป นึ่ง ก๋ำหนดตั๋วเก่าหื้อเฮาอยู่ในบริเวณตี้บ้าน ก๊าดจะตก สอง ก๋ำหนดบริเวณและก๋ำหนดตั๋วเก่า อย่าไปออกจากบ้านจากตองไปไหนเนาะ อันนี้ก๋ำหนดหื้อมันดี รักษา แล้วก็นอกจากนั้นก็ก๋างค่ำก๋างคืนก็สวดมนต์ไหว้พระต๋ามปกติเนาะ เป๋นตี้เปิ้งตางใจ๋เนาะ นี่เนาะ ครับผม โอ้ ยินดีเนาะ หื้อกำลังใจ๋ตลอด บ่มีหยัง ของเฮาสองคนถ้าเข้าใจ๋กั๋นนี่นะ โลกนี่มันแตกแน่ ครับผม จะไปเอาหูเบานี่ฟังแล้วน้อยใจ๋เหมือนเนี่ย ไปน้อยใจ๋เนาะ ครับผม ขอกราบไหว้สาเน้น ครับ สาธุ กราบไหว้สา สาธุ ครับ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ เจริญปอน เจริญปอน ติดแล้ว เจ้า โอ้ โยมปี้พิสมัยมาแล้ว นมัสการเจ้า ครับ มาแล้ว มาแล้ว เจ้า ได้ยินแล้วเนาะ ครับ แต่ว่าบ่ฮู้เครื่องใดติดตะกี้ เจ้า เจ้า ได้ยินก่อเจ้า เอ้า ฮะ หลุดอะ ได้ยินแล้ว ได้ยินแล้ว บ่ใจ้หลุด ฮะ ได้ยินแล้วเนาะ โอ้ ติดแล้ว ติดแล้ว อ๋อ ติดแล้ว ได้ยินแล้ว ติดแล้ว เจ้า เออ คือเฮาบ่ฮู้ว่าเครื่องใดติดไง เออ ใจ๊หลายตั๋วเนาะ มันมีสองเครื่องอะ อ๋อ เฮาบ่ฮู้เครื่องใดติดไง อ๋อ เพื่อนเนี่ยจะมาอู้ตวยแหมเนี่ย เลยงง เออ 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 ก็เลยงงแหละ งงเลยเนาะ เจ้า ได้ยินละ อ๋อ ได้ตั้งสายเรียกซ้อนก็ได้ยินละฮะ ครับ ตึ๊ด ครับ ตึ๊ด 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 ได้ยินละเนาะ ครับ ได้ยินละเนาะ เป๋นเสียงโทรศัพท์ใหม่นี่ใช้ได้เลยเนาะ ครับ ชัดเจนเลยเนาะ ครับผม เออ เสียงชัดเจนเลยฮะ ครับ เสียงต้อง เสียงต้องออกอากาศนี่ก็ชัดเจนนะ ครับ ถ้าตี้ฟังทางวิทยุนะ ครับ เจ้า สำหรับเณรถามว่าสวดมนต์ดีก่อ ถ้าคนตี้สวดมนต์บ่อยๆ มันบ่มีปัญหาอยู่แล้วล่ะ ครับ เนาะ เออ น่ากะ ถ้าสวดมนต์บ่อยๆ มันจะมีปัญหา มันบ่เหนื่อยหรอก แค่อี้บ่ได้ อ๋อ แล้วปี้จะถามอยู่อย่างนึ่งว่า แม่ปี้อะโดนแตนจี้นะ แล้วปี้ก็ใจ๊คาถาของเณรน่ะ มันใจ๊ได้ก่อนะ แล้วปี้ใจ๊หรือยังอะ ใจ๊แล้ว ใจ๊แล้ว เจ้า แล้วอาก๋านของเปิ้นเป๋นจะใดอะ ล่าสุด เพิ่งใจ๊วันนี้เอง ก็เพิ่งใจ๊วันนี้นะกะ ถ้าว่ามัน เออ ลองใจ๊ผ่อกะ ใจ๊แล้วจะใดก็ว่ากั๋น เฮาลองดูว่าสัก 2 วันเนาะ ครับ ครับ 2 วัน เออ 2 วันนี่คงฮู้อะ ถ้าปกตินี่จะใจ๊นะโมถอยหลัง อันนั้นอาจ๋ารย์ด็อกเตอร์เปิ้นสอนเอาไว้ โอ้โห วันนี้นะ เออ อันนี้ลองใจ๊คาถาของเณรดูว่าจะเป๋นหยัง เพราะว่ามันสั้นดี สั้นแล้วจ๋ำง่ายตวย ครับ อ่ะ เฮาลองดู แล้วเจ๊าลองเป่าหื้อแม่ดู ลอง 2 วัน ถ้าเปิ้นบ่เจ็บอะ ถ้า เออ ครับ ครับ ถ้ามันจะฮู้มันค่อยควบ มันบ่เจ็บก็แปลว่าดีกั๋นละ อ๋อ เจ้า เปิ้น ครับ เปิ้นบอกว่าเจ็บเนี่ย โดนแตนจี้หกกี่อันปุ้น โอ้ อ่ะ เป๋นก๋ำลังใจ๋หื้อแม่ คัน เปิ้นเน่อ อาก๋านคันเกิดขึ้นมาแล้วก่อน ก็เลยบ่ให้จะเป่าหื้ออย่างนั้น นี่ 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 อ้อ ขอบคุณนักๆ เลย มีคาถาเหมือนกั๋นลอ บ่ใจ้เบาๆ นะแต๊ เจ้า อี้กะ อี้กะ เอา ขอบคุณเน่อ โยมปี้ เจ้า สวัสดีเจเจตวยเนาะ ครับ ครับ เจเจไปอาบน้ำกำเดียวมาละ เจ้า สวัสดีเจ้า ครับ ครับ โยมปี้พิสมัย แน่ มาละ ดอนตัน อำเภอแม่ริม จังหวัดเจียงใหม่ อ้าว 089 214 0135 089 214 0135 เจริญปอน กราบไหว้สาเจ้าลูกเอ๋ย แม่สีทอน เจ้า แม่สีทอนมาแล้วเน่อ ได้ฟังตั้งแต่ต้นมาแล้วเนี่ย อย่าล้ำเหลือลูกเอ๋ย ฮะ อย่าล้ำเหลือ สู้ๆ นะ เออ น่ากะ เออ กำลังใจลูกเอ๋ยเยอะแยะ เปิดรับอัพก็แบบตันนั่นน่ะ ครับ สู้ๆ ต้องคิดอย่างนัก ต้องคิดลึก ต้องคิดอย่างนัก เจ้า กำลังใจเน่อ เออ เออ บ่มีปัญหา กำลังใจเสมอ ครับ ครับ ขอบคุณแม่สีทอนเน่อ ขอบคุณนักๆ เน่อ เจ้า ต้องคิดอย่างนัก ต้องคิดลึกเน่อลูกเอ๋ย ครับ ขอบคุณ เออ กำลังใจเยอะๆ ครอบครัวเน่อ ครับ ขอบคุณแม่สีทอนเน่อ เจ้า แม่สี สาธุ สาธุ แม่สีทอน เปรมจิตนี่กะ โอ้ เปิ้นอยู่อัน เปิ้นมีนี่ แม่ของนี่ บ้านโยมแม่เปิ้นนี่ โทรเข้ามาเลย ญาติโยม เจริญปอน ขอไหว้สาเจ้าท่านเอ๋ย จากตังใด บ้านห้วยกานเจ้า แม่สายทอง เจ้า อยู่ต้นไม้ต้นตอกหดน้ำตวยนี่ เย็นดี เออ เออ เอาหื้อกำลังใจ๋ท่านเอ๋ยเน่อ ครับ นาจิตตัง คนเฮาเนาะ ครับ ก่อนมินิโบสถ์ขออ่านก่อนนะเจ้า เอา ว่าไปเลย ว่าไปเลย ขออนุญาต พระจันทร์อยู่ฟ้าเป๋นเหยื่อราหู ไปเย็นอยู่ฮู มันยังฮูถูกซ่อม คนอยู่ร่วมกั๋นยังย้ายแวดล้อม คนยังเกิดนินทาเล่าซัก พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนยังเล่าต้านนินทา ปงใจ๋เหตุเต๊อะบุญหาบบาปหนา เว้นคนพลาบ่ดีเข้าใก้ เขาจังเฮานักฮักเขาหลายๆ จังเฮาตะควายไว้ขี่เมือบ้าน ขี้คร้านยากไร้มีคนสงสาร ขี้คร้านแอ่วยานเปิ้นจังนำหน้า อึ่งกับแมงเม่า จิ๊นเน่ากับหนอน งูเห่าปังปอนใก้กั๋นบ่ได้ ตี๋นใส่คาเรือนกับแข้ไม้ใต้บ่ดี เอาไปร่วมชิดงูเห่าจงอาง สัตว์โตมีปิ๊ดจั้งหุมถูกต้องมีภัย คนชั่วคนร้ายหื้อหลีกหนีไก๋ จั้งหุมเป๋นภัยโต้ษ บ่ถูกต้องโต้ษ บ่ถูกต้องเจ้า กำลังใจ๋บ้านเณรนะเจ้า ครับ ขอบคุณแม่สายทองเน่อ เจ้า ครับ กราบไหว้สาเจ้า แม่สายทอง แม่สายทอง ธัญญะเกี้ยว ห้วยกาน มาเลย มาเลย ศรัทธาญาติโยม เจริญปอน เจริญปอน ติดแล้ว ปิดวิทยุก่อน กราบไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ แม่พลอย แม่พลอย แม่พลอยหื้อกำลังใจ๋ท่านอาจารย์เณรลักษณ์นะ ครับ สู้ๆ เพราะว่าอันคนเฮาจิตใจ๋บ่เหมือนกั๋นเนาะ น่ากะ ใจ๋คนบางคนก็บ่ค่อยดีเต้าใด ท่านอาจารย์เณรลักษณ์บ่ถ้ากึ๊ดหยังนักเน่อ ครับ ครับ ฮักษาสุขภาพดีๆ ครับ แม่พลอยหื้อกำลังใจ๋ตลอดอะ ขอบคุณแม่พลอยนักๆ เน่อ เข้าใจ๋ เข้าใจ๋ทุกอย่างนะ ขอหื้ออันท่านอาจารย์เณรลักษณ์อันสู้ๆ นะ ครับ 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 ขอบคุณ เจ้า อนุโมทนา กราบไหว้สาเจ้า อนุโมทนาแม่พลอย แม่พลอยนี่ก็สีถ้อยเน่อ วันนั้นอนุโมทนาเน่อแม่พลอยเน่อ เปิ้นเติมหื้อเนาะ ต่อไปสายนี้จากตางใด เจริญปอน เจ้า ไหว้สาเจ้าเณร เณร แม่เพ็ญ เจ้า เออ ไหว้สาทองแล้ว ครับ ก่อนเต๊ะๆ ครับ เนาะ ครับ ปวดเจ๊ม่วนแหววเจ๊ทอง เจ๊กะ คนเฮาเจ๊เขา ครับ เป๋นควายขี่ไปบ้านเหยเนาะ เออ เป๋นควายขี่ไปบ้านเหย เออ เออ ม่วนดี ครับ เพราะว่าไอ้แต่คนเฮาเล่นมาตึงอย่างอันน่ะ ความอิจฉาริษยามันมีนี่หมดเนาะ ครับ เออ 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 ต้องอู้มาตี้ดี แล้วก็อินเดียกำลังจะตลอดเด้อ ถึงเจเจเด้อ เจเจ เดี๋ยวเจเจมาละ เออ ไปอาบน้ำ พวกเดี๋ยวมาละ เอาเนี่ย เออ เออ ไปอาบน้ำไปก่อนเนาะ ครับ ก็จะเน้นเด้อ เดินทางปลอดภัยเด้อ เน้นเด้อ ครับ ขอบคุณแม่เพ็ญ เอาไว้จ้ะ เจ้า เจ้า ครับ โอ้ เนี่ยก็ญาติโยมมาขอเป๋นก๋ำลังใจ๋หื้อ ขอบคุณเน่อ ศรัทธา เน็ก เจริญปอน เจริญ ครับ โอ้ ป้อบุญมี ครับ เออ ป้อบุญมี ว่าจะได้หาหายแซบหายสอย ป้อบุญมีนี่นะ โทรบ่ติด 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 โทรยังไง เจ๊งไม่เตี้ย เออ คือกำลังใจ๋ยังเล่า 100 ปลายอยู่เลย เออ ครับ ผัว ครับ ครับ เออ ฟังนั้นบ่มีแล้ว ว่าก็มันจักง่อมกั๋นนะ น่ากะ โอ้ ขอบคุณเน่อ ป้อบุญมี ขอบคุณนักๆ เน่อ ขอเป๋นกำลังใจ๋หื้อครูบาทุกรูปทุกต๋นทุกองค์เน่อ ครับ ครับ ขอบคุณ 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 อย่ารักตัว ครับ และเจเจตัวเน่อ ครับ ขอบคุณป้อบุญมีเน่อ ครับ ขอบคุณป้อบุญมี ป้อบุญมีบ้านเมืองก๋าง เดี๋ยวก่อนเน่อ เจริญปอน เออ ไหว้สาเจ้าลูกเณร แม่จันทร์ศรีเนาะ เจ้า แจ้งหัวริน เป๋นกำลังใจ๋หื้อเน่อลูกเณรเน่อ ครับ แม่จันทร์ศรี แม่จันทร์ศรี แจ้งหัวริน เจ้า อำเภอฝาง แม่เป๋นกำลังใจ๋เนาะ เจ้า เป๋นกำลังใจ๋หื้อ ขอบคุณนักๆ เน่อ แม่จันทร์ศรีเน่อ เจ้า ไหว้สาเจ้า ขอบคุณ ขอบคุณแม่จันทร์ศรี บ้านแจ้งหัวริน อำเภอฝาง จังหวัดเจียงใหม่ โอ้ย อันนี้อาตมาเป๋นอย่างนี้ หือ อ้าว 0892140135 เจริญปอน เจริญปอน ติดแล้ว จากตังใด นมัสการเจ้าพระเณร โอ้ ยายพร อุ้ย นานออกตั๋วน่ะ มาแต่เจ๊าเลยนะ ถ้าแต่เจ๊าแล้วบ่ เป๋นอะไร เอามา ยายพร ว่าใดวันนี้ เดี๋ยวนะ โอ้โห โชคดีเนอะ ตี้ใผว่าอย่างนั้นก็จ้องมาเก็บมาใส่ใจ๋ ครับ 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 แต่เช้ามันนี่ยังฟังอยู่บ้านน่ะ เออ ยายพรนี่นะ วันนี้เนี่ย เมินแล้วบ่ได้ปะยายพรนี่ แหม เป๋นก๋ำลังใจ๋ คนเดียวอะ ไปคนเดียวอะ คิดในสิ่งที่ดี จะทำสิ่งที่ดี อีกอะ มองโลกแง่ดี อย่าไปหวังอะไรจากใคร อดีตช่างมัน ทำปัจจุบันให้ดีที่สุด ครับ อย่ามีอายุยืน รูปสวยรวยทรัพย์ อย่าใช้อารมณ์มากกว่าเหตุผล หมั่นทานรักษาศีล ปฏิบัติสมาธิภาวนา ไปไหนปากไวใจอย่าเบา เราช่วยเขา เขาก็ช่วยเรา ยิ่งกว่า อย่าไปรื้อฟื้น เราช่วยเขาน้อย เขาก็ช่วยเราน้อย เขาก็รักเราน้อย เรื่องคนอื่นอย่าเอามาคิด ผิดชอบทำให้เสียใจ อ้าว ขอบคุณยายพรเน่อ ครับ ขอบคุณเน่อ ครับ ขอบคุณเน่อ ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ ยายพรมาละ ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ เออ มาเป๋นสายต่อไป เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน ติดแล้ว กราบไหว้สาเจ้า เอ้า เณร จากตังใดแม่ แม่พันธุ์นะเจ้า อ๋อ แม่พันธุ์ป่าบงเนาะ เจ้า เออ แม่พันธุ์ ว่า เป๋นก๋ำลังใจ๋หื้อนะเจ้า ครับ เณร ครับ ครับ บ่ต้องกึ๊ดหยัง เอาอย่างกับอันแม่สายทองว่านะ ม่วนดี แม่สายทองอู้เปิงใจ๋ขนาดอะ เนาะ เลี้ยวใจ๋ดีเนาะ เจ้า เจ้า ครับ โอ้ อี้ก่ะ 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 เจ้า นี่เป๋นก๋ำลังใจ๋เน่อเจ้า ฟังอยู่ ฟังกู้ต๋นกู้องค์นะเจ้า ครับ ขอบคุณแม่พรเน่อ แม่พรบ้านป่าบง เจ้า กราบไหว้สาเจ้า ครับ แม่พรบ้านป่าบง มาเลยเจ๊เจ๊ จะเคาะอะหยัง มอมอไปไหน มอมอวันเนี้ย มอมอบ่มากำนี่ วันนี้ มอมอบ่มา เจริญปอน เอามาใหม่ ศรัทธาญาติโยม มาใหม่ 0892140135 เจริญปอน กราบไหว้สาเจ้า ฮาว อ้าว โยมปี้มาแล้ว จ้า เพื่อเป๋นก๋ำลังใจ๋หื้อพระอาว แล้วก็ลูกทุกๆ ต๋นทุกๆ องค์เลยเน่อ ครับ วันนั้น วันพุธวันนั้นน่ะ โทรไป 103 สาย 103 สาย สาย โอ้ ว่าจะหื้อก๋ำลังใจ๋ต้านอาจ๋ารย์ อันวัดม่อนห้วยแก้วกับหนองผาขาวอะเจ้า บ่ได้สักกำเนาะวันนั้น บ่ได้สักกำ 103 สาย เอ้ยยา 103 สาย เจ้า ปาดโธ่ ถ้าจะได้ก็ฝากหื้อก๋ำลังใจ๋ทุกรูปทุกต๋นทุกองค์เน่อ ครับ บางครั้งโทรไปก็บ่ติดเนาะ ก็ ครับ หื้อคนอื่นพ่องเนาะ ครับ เจ้า ถ้ากำลังก็เป๋นก๋ำลังใจ๋หื้อพวกเฮาเน่อ ครับ ขอบคุณโยมปี้เน่อ เจ้า ไหว้สาเจ้า โยมปี้สาว โยมปี้สาว รอมอ เหล่าแมว นี่ 089 214 0135 นะ เปลี่ยนละ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด โอ้ แม่ก้อยสุพรรณเจ้า แม่ก้อยสุพรรณเนาะ เจ้า แม่ฟังแล้วแม่ โอ้ เอ็นดูต้าน เลยโทรหา ครับ แม่ฟังตลอดเนี่ยต้าน ครับ โอ้ ดีก่ะต้านมีบุญน่ะตี้ได้เผยแผ่เนี่ย โอ้ ใผว่าใหญ่กระจ่างเน่อ ต้านมีบุญเน่อ ครับ ใจ๋หนักแน่นไว้นะเจ้า ครับ ครับ ขอบคุณแม่ก้อยเน่อ เจ้า ไหว้สาเจ้า ขอบคุณแม่ก้อย ต้าน แม่ก้อยสุพรรณเนาะ โอ้ เจียงใหม่ ไว้ มอมอ บ่มาแต่เมื่อคืนนี่ เมื่อแลงนี่ เดี๋ยวก่อนเน่อ แม่บ่ได้วางสาย เดี๋ยว วันนั้นน่ะ วันเนี่ย วันปุ๊ดกะฮะ 0892140135 มีก่อ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า ว่าจะได้จากตังใด โทรมาจากดอยสะเก็ด ดอยสะเก็ด บ้านหยัง บ้านป่าคา บ้านป่าคา ลูกเณร คืนแล้วได้ยินตุ๊ลุงยองเปิ้นก็ว่า วันนี้เปิ้นจะมางานศพ เปิ้นเอาลูกเณรแตน แม่ก็ได้ยินลอ ก็น่ากะ นั่นน่ะ บ่ต้องฟังกำคนปากหอยปากปูเน่อ เอา บ่เป๋นหยังแม่ อันนี้เอามาอู้เปื้อจี้แจ๋งหื้อเปิ้นเข้าใจ๋บ่ได้ แม่เห็นหื้อทำใจ๋ไว้ ตุ๊ลุงยองกับลูกเณรเปิ้นเข้าใจ๋กั๋นดีเนาะ ครับ จาวบ้านเขาบ่ฮู้ ต้องทำใจ๋เน่อ ยายหื้อก๋ำลังใจ๋ ยายฟังอยู่เน่อ ยายจื้อยายหยัง จื้อยายคำปัน ยายคำปัน คำปัน คำปัน บ้านดอยสะเก็ด บ้านดอยสะเก็ดเนาะ เจ้า ฟังกู้เตื้อ น้ำมนต์ก็เอากู้เตื้อ ขอบคุณเน่อ น้ำมนต์ก็แว้งไว้หั้นน่ะ ขอบคุณยายคำปันเน่อ ขอบคุณนักๆ เน่อ นานาจิตตัง คนปากหอยปากปู บ่ต้องฟังนะลูกเณรเน่อ ครับ ครับ ขอบคุณนะแม่ ครับ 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 ขอบคุณเน่อ แม่คำปัน ยายคำปัน พี่ลีพ่อเลาะ คำป้อคำปัน ป้อไผป้อมัน คำปันคำป้อ เจริญปอน ไหว้สาเจ้า จากเจียงใหม่นะเจ้า เจียงใหม่เนาะ เจ้า ว่าจะได้ วันนี้ชัดเจนดีเจ้า ครับ แม่หยังรายงานตั๋ว อ๋อ แม่อันปัญญาโส ป่าตาดเจียงใหม่เจ้า โอ้ ป่าตาดเนาะ แม่ว่าจะใดหาวันนี้ แม่ว่าจะใด เจ้า เออ แม่ว่าจะใดหา ขออนุญาตเน่อแม่เน่อ สุมาเต๊อะ แม่ไปฟังวิทยุเหียนี้ เออ เอา อันนี้ข้อความบ่ฮู้เน่อ ข้อความนี้อาตมาไม่อ่าน เจริญปอน ไหว้สาเจ้า จากตังใด จากแม่ย้อย อำเภอสันทรายเจ้า แม่สมพัด เจ้า แม่สมพัดเจ้า แม่สมพัด ฟังอยู่เน่อ ฟังอยู่เนาะ เป๋นก๋ำลังใจ๋หื้อลุงเณรเน่อ และ ครับ ดีเจตวย เจ้า เจเจตวยเนาะ เจ้า กราบไหว้สาเจ้า ครับ ขอบคุณแม่สมพัดเน่อ ครับ แม่สมพัด แม่ย้อย อำเภอสันทราย แม่ย้อย แม่ย้อย อำเภอสันทราย แม่ย้อย อำเภอสันทราย เจ้า แม่สมพัด แม่สมพัด สันทรายเนี่ย อาตมาเกยไปเนาะ หนองบ่าจับ สหกรณ์นิคมหัวงาน เจริญปอน เจริญปอน เออ เจ้า กะเดี๋ยวก่อน อันโยมปิดวิทยุก่อน ปิดวิทยุ ฮัลโหล จาก เจ้า ตี้ไหน อยู่ป่าแดด ป่าแดด สันทรายป่าแดด ป่าแดดเนาะ แม่หยัง อ๋อ แม่นวลเจ้า แม่นวล เจนีนะ เพื่อเป๋นก๋ำลังใจ๋ ครับ เจ้า ก๋ำลังใจ๋เนาะแม่เนาะ เจ้า สาธุเจ้า สาธุ ชัดเจนดีเจ้า ครับ นี่เปิ้นมาด่วน เปิ้นไปด่วนโลด แม่นวลนี่นะ 0892140135 เจริญปอน ไหว้สาเจ้าลูกเณร อ้าว จากตังใด สุขดี แม่สอด อำเภอเวียงปานเจ้า แม่หยังกะ แม่แก้วหลุน เจ้า โอ้ย แม่ใจ๋อันนี้ เอ็นดูลูกเณรขนาด โอ้ยเนาะ กว่าจะติดปะ ตึงวันเนี่ยลูกเณรเนี่ยก็ตึงดีนะเนาะลูกเนาะ เออ แม่ก็ฟังตึงวันเนี่ย แม่ฟังตึงวัน เจ้าบ้านนี่เปิ้นว่า ใช่ ตั๋วเป๋นนั่นนี่ หื้อโทรหื้อเป๋นเน่อ ก๋ำลังใจ๋เน่อ นี่นะ อ่าน่ะ แม่ก็ว่า โอ้ย เนาะ อินดูเหงา ว่าได้ยินแบบนี้อีกอะ โอ้ แม่ใจ๋ดีขนาดนั้น ลูกเณรต้องไปกึ๊ดแล้วนะลูกเนาะ ครับ บ่เป๋นหยังแม่ อันนี้เอามาอู้หื้อ จ่มออกอากาศไปเป๋นเตื้อบ่ได้ เขามันเป๋นอย่างเงี้ยนะลูกเณรเนาะ ครับ มันบ่ฮู้เรื่องเนาะ ครับ เขา อ่ะ ลูกเณรบ่ฟังตี้เปิ้นเตศน์เปิ้นว่า ตึงวันนี้ ตี้กู่ตนกู่องค์เปิ้นสอนนี่แม่ก็ โอ้ แม่ดีอกดีใจ๋แม่ อายุอย่างอี้แม่ดีใจ๋พุทโธ ครับ แม่บ่อยู่บ้านพ่อแม่เยียะหยังได้เนาะ แม่ฟังน้ำฟังธรรม แม่เอา ฟัง ฟังตลอดเวลา เจ้า ขอบคุณ ขอบคุณ แม่ ทางอัน กู่ตนกู่องค์ตี้ไหนแม่ก็ตึงฟังกู้สถานี ลูกได้ยินนะ ว่าแม่เจ้าแม่ก็ฟังม่วนดีแม่ ครับ ครับ ขอบคุณแม่แก้วลุนเน่อ เจ้า ของลูกเณรอยู่ดีมีสุขเน่อ ตึงตุ๊ลุงเน่อ ครับ ครับ เจเจเน่อ เจเจตวย ขอบคุณแม่แก้วลุน บ้านศพลี แจ้ซ้อน เมืองปาน ลำปาง เจริญปอน สวัสดีน้องเณร ครับผม นมัสการครับ เจริญพร พี่กี้ อยู่ไหน ครับ ขอบคุณหลายๆ ครับ เสียงมันเที่ยว เที่ยว เที่ยวเกินเนาะ เออ ยศ ฝากบอกยศพิสมัยเปิด 0383 เนาะ ครับ ยศพิสมัยเปิด 0383 เนาะ เออ นี่เปิดซับไว้ ครับผม 6538 เดี๋ยว ตุ๊เดี๋ยวอ่านกลอนสักสามสี่บทเนาะ ครับผม มีเวลาอยู่เนาะ ครับ ว่าไปเลย เอาเป๋นหนี้บ่ เอาความเป๋นหนี้บ่ ครับ ครับ เกิดเป๋นคนไม่มีหนี้ไม่มีหน้า คนเกิดมาไม่มีหนี้มีที่ไหน ถือกำเนิดเป๋นคนได้ใช้ใคร รู้หรือไม่ ใครให้เกิดกำเนิดมา ทั้งบิดาทั้งมารดาครูบาท่าน นี่ทั้งนั้นช่วยกันคิดสักนิดหนา ก่อนเติบใหญ่ท่านส่งเปลื้องเลี้ยงเรามา อีกวิชาช่วยสอนสั่งทั้งอาทร หนี้เหล่านี้ทำอย่างไรจะใช้หมด พุทธพจน์คือบทธรรมนำคำสอน กตัญญูกตเวทีแน่นอน หนี้จริงก่อนช่วยผ่อนคลายหมายความดี แจ้ก่อนเณร ครับผม สวัสดีเจริญพร ครับ สาธุ สาธุ ครับ ครับ นมัสการ เจริญพรญาติโยมทุกคนเด้อ ครับผม หลวงพ่อนิพนธ์ วัดพระธาตุดอยสะเก็ด หลวงพ่อนิพนธ์มาแล้ว 0892140135 อ้าว ใผจะโทรเข้ามาต๋อนนี้ว่างแล้ว เดี๋ยวจะบอกสายบ่ว่างฮะ เวลาว่างแต่ก็บ่มา เอ้า ถ้าว่างแล้วมาเน่อ เออ มาเน่อ ว่ามีก็หา ก๋านละบ่ ก๋านกั๋นละกา ผมขอขอบคุณปี้พิสมัยจากตี้โตยนะครับ ยกปี้พิสมัยตะกี้นะ ครับ เออ ขอขอบคุณหลายๆ ฮะ ฮะ เออ ฝากก๋ำลังใจ๋หื้อเจเจเอล่ะ เออ ขอบคุณนักๆ เน่อ ว่าโยมปี้พิสมัยเนาะ เปิ้นก็ได้อวยปอนมา เออ ญาติโยมอยู่ตี้ไหนจุดไหนตังใด 0892140135 อ้าว มีก่อ มีโทรเข้ามา ตะกี้บอกว่าบ่ว่าง บ่ว่าง อ้าว ว่างแล้วนะ ว่างแล้วนะ ก๋านละบ่ หืม ก๋านกั๋นละบ่ หั้น อันนี้จากตางใดหา เจริญปอน เจริญพร เจริญพร ไหว้สาเจ้า จากตางใด เออ จากม่อนเวียงนี่เจ้า แม่จันนวลเจ้า แม่จันนวล แม่จันนวล กันทมูล ครับ เน่อ ครับ เจ้า บ่ต้องไปกึ๊ดหยังนักเน่อ ครับ ขอบคุณแม่จันนวลเน่อ เจ้า บ่ติด อ๋อ กดตะกี้บ่ติดเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจเจตวยเน่อ เจเจตวย ครับ ครับ ขอบคุณแม่จันนวลเน่อ อ่ะ แม่จันนวล กันทมูล เจริญปอน นมัสการเจ้าลูกเณร อ้าว จากตางใด ฟังอยู่ลูก บ่ก๋านเจื้อ แม่อยู่สันทรายอะ แม่อยากใค่ถามลูกเณรว่าป้อหลวงกับกำนันตังเพมีหนี้ก่อ อะหยังก่อ เป๋นหนี้ก่อ ป้อหลวงกับกำนันตังบ้านลูกเณรน่ะ เนี่ย โอ้ บ่ฮู้อะเน่อ ตังสันทรายนี่ป้อหลวงอย่าป้อห้าม ป้อหลวงมีหนี้ก่อวะ มาถามตะเดียว กำนันมีหนี้ก่อห้ามว่าเนี่ย กำนี้ไหนลูก อ๋อ เป๋นหนี้จัดหนัก ป้อหลวงมีหนี้ก่อไอ้น่ะ เออ ป้อหลวงมีหนี้ก่อ กำนันมีหนี้ก่อไอ้น่ะ เออ เปิ้นสั่งห้ามแม่ ห้ามมาถามเน่อเรื่องนี้นายลูก ผมเป๋นหนี้จัดหนักก็มีหนี้ก่อ เออ อย่าไปเครียดมันนะ เออ นะ แม่ฟังบ่ต้องเครียดเรื่องนี้นะ ครับ แม่หื้อกำลังใจ๋เน่อ แม่อยู่บอๆ อย่า อ๋อ กะ เจ้า เออ แม่ว่ามีป้อหลวงกำนันเป๋นหนี้ เออ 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 ว่าจังใดกำนันป้อหลวงมีหนี้ก่ออี้ เออ เออ อยู่ก่อก็บ่ถามว่า บ่ได้ก็ว่า มีหนี้ก่ออี้ลูก น่ะ ผมเป๋นหนี้ลูกป้อกำนันว่า เออ บ่ได้เครียด เออ เข้าใจ๋ง่ายแต๊ เข้าใจ๋อู้แต๊ เจ้า แม่ยัง แม่เครียด แม่นี่เป๋นคนบ่เครียดนะ แม่ยังก่อ แม่ยังก่อ เออ เล็กๆ น้อยๆ แม่บ่ได้สนใจ๋เรื่องอย่างอี้นะ เออ ฟัง เออ แม่หื้อกำลังใจ๋เณรนะลุงเน่อ ครับ สาธุ สาธุ เจ้า ขอบคุณ ขอบคุณ เออ เออ แต่กั๋นเนาะ ไปตางใดก็ป้อหลวงอยู่ก็บอกว่าเนาะ ป้อหลวงมีหนี้ก่อไอ้เนาะ เออ กับป้อกำนันมีหนี้ก่อไอ้ เออ มีหนี้เหมือนกั๋นหมดไอ้เนาะ เลยป้อหลวง ป้อกำนันตางฝางเปิ้นห้ามเน่อ ใผไปถามเน่อ ป้อหลวงมีหนี้ก่อไอ้นะ ถามป้อหลวงอยู่ก่อนี่ถูก อันนี้แม่เปิ้นว่าอี้นะ เข้าท่าดีแต๊ เดี๋ยวก่อนเน่อ เจริญปอน เจ้าค่ะ ลุงเณร อันนี้แม่บัวผัดกุลานเนอะ ต้นส้านเนอะ แม่บัวผัดต้นส้าน อำเภอฝาง แม่นละ ฟังลุงเณรแต่เจ๊าแล้วเนอะ ครับ แม่หื้อก๋ำลังใจ๋ลุงเณร ลุงเณรเนอะ ครับ ลุงเณรสู้ๆ เข้าไปเลย เจ้าผัว สู้เข้าไปนะแม่เนาะ ครับ แม่ฟังเมื่อเจ๊ามาละ แต่มีมาสายมันว่างเนาะ ครับ ถ้าสายมันว่างก็โทรตุ้มติ๊กกันอย่างตัว ตุ๊ลุง ขอบคุณ โทรศัพท์เดี๋ยวเขายังอยู่ เขาหาตุ๊ลุงนะ ตุ้มติ๊กเฮ้ย สายมันว่างตุ๊ลุงนะก็ สายบ่ว่างเนาะ เจ้า เออ ขอบคุณ ลุงเณร ลุงเณรเนอะ ขอบคุณแม่บัวผัดเนอะ เจ้า บ้านต้นส้าน บ้านต้นส้าน ลุงเณรเนอะ ครับ อำเภอฝาง จังหวัดเจียงใหม่ อำเภอฝางนี่มาละ เออ แม่ปานี มม มีไหนวันนี้ มม เออ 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 มม บ่มาเตื้อ กะเดี๋ยวจามละ กะเดี๋ยวจามผิวละ กะเดี๋ยวจามผิว ครับ ขอบคุณแม่เนอะ เจ้า ขอบคุณเนอะ แม่บัวผัด แม่บัวผัด ครับ แม่บัวผัด บ้านต้นส้าน อันนี้ก็อำเภอฝาง แม่สีทอนมาแล้วน่ะ แม่หยังตะกี้ ฝางมาสองสามเจ้า อ้าว มาแล้วเนอะ ศรัทธาญาติโยม เจริญปอน เจ้า กราบไหว้สาเจ้าเณร แม่สุเกี้ยว สอนศรีนุสรณ์ เจ้า อันนี้กะแน่นอน เจ้า ฟังอยู่เนอะ แม่สุเกี้ยวนี่แน่นอน มาแล้วนี่โธ่ เลี้ยวอกเลี้ยวใจ๋แต๊ๆ เจ้า หื้อก๋ำลังใจ๋เด้อ ครับ เจ้า เจ้า ครับ ครับ แม่สุเกี้ยว อันนี้ สรพ ศรีลาพร ศรีเตี้ย ศรีลาพร ศรีเตี้ย อันนี้ข้อความอาตมาไม่สามารถอ่านได้นะโยมนะ ไม่ต้องฝากมา 0892140135 อ้าว มีโทรเข้ามาเลย ศรัทธาญาติโยม โทรเข้ามา โทรเข้ามา เจริญปอน นมัสการเจ้า จากตางใด จากหลังกาดแม่สาวเจ้า แม่จันสม แม่จันสม มณีจักร โอ้ โทรไปหาว่าว่างวะ ไม่ว่างตี้ไหน ฮะ ตะกี้นะ ตะกี้มันว่าง ว่าง ว่างวะ ไปก้านเราไป ว่างไป 3 นาทีก็ลูก ว่างไป 3 นาทีก็ลูก เจ้า เออ โอ้โห ฮะ ม่วน ฟังเปิ้นก็ม่วนดีอะ ครับ เยียะก๋านตวย เยียะก๋านตวย ฟังเปิ้นตวยม่วนดี ครับ เออ เป๋นก๋ำลังใจ๋แม่จันสมตวยเน่อ เจ้า แม่จันสมนะ ก๋ำลังใจ๋เน่อ ครับ เอ็น ฮะ แม่จะฟังตลอดเมื่อคืนเนี่ยนะ มันตึงบ่โทรบ่ติดนะเมื่อคืนนะ เมื่อคืนบ่ติดเนาะ บ่ติดแต๊ บ่ติดว่าขึ้นได้ก็ได้ ขึ้นได้ก็ได้ บ่เป๋นหยัง ขึ้นได้ก็ได้อะ บ่เป๋นหยัง ขะแนนว่าฟัง ได้ก็ได้ เออ ขะแนนว่าฟังกั๋นก็แล้วกั๋น ฟังเจ้า ฟังกู้ต๋นกู้องค์อะ หื้อก๋ำลังใจ๋กู้ต๋นกู้องค์ ครับ เอาปอนกู้ต๋นกู้องค์อะ ครับ เจ้า ก๋ำลังใจ๋นะเจ้า ครับ นมัสการเจ้า ครับ แม่จันสม มณีจักร หลังกาดแม่สาว แม่อาย นี่แม่อาย แม่อายก็มาละ ชัยปราการก็มาละ ฝางก็มาละ มันว่างลูก แน่ แน่ ว่างละแฮะ เออ แม่จันสมว่า เดี๋ยวมีสายเข้าสักสายนี่ อ้าว โทรเข้ามาได้เน่อ 0892140135 เอาว่างแล้วนะ นี่ เดี๋ยวจะหาว่าไม่บอก เจริญปอน นมัสการเจ้า จาก ท่านอาจารย์ จากตางใด ท่าน มม บ่ไป มจ ไปเนาะ ครับ มจ นี่ตี้ไหนอ้อ อันนี้ตี้ไหนนี่ มจ อะ อันนี้ไหน แม่อยู่ตี้ไหน มจ กับแม่ใจเหนือเจ้า เออ ถ้า แม่ใจ๋เหนือฝางเจ้า แม่ใจ๋เหนือฝาง ตำบลเวียงเจ้า แม่หยัง แม่พันนิพาเจ้า แม่พันนิพา เจ้า จากแม่ใจ๋เหนือเจ้า ว่าแม่ใจ๋เหนือ เป๋นก๋ำลังใจ๋หื้อลูกเณรเน่อ ครับ บ่ต้องอันไปกึ๊ดอะหยังน้อยใจ๋อะหยังสักอย่างนะเจ้า ครับ ครับ ขอบคุณเน่อ แม่พันนิพา เจ้า วันเสาร์ อัน วันศุกร์ วันเสาร์ เอ้ย หยังก็ วันพฤหัส วันศุกร์ แม่ตึงฟังทุกวันเลย ครับ ครับ เออ เมื่อคืนก็อย่างเหมือนลูกเณรว่านั่นน่ะ วันไหว้พระสวดมนต์อะหยัง ครับ อะหยัง ขอบคุณแม่เน่อ เจ้า ครับ เออ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้าลูก ครับ ครับ ขอบคุณแม่พันนิพา ขอบคุณนักๆ เน่อ เจ้า ญาติโยมก็โทรเข้ามา ก๋ำลังใจ๋กั๋นล้นหลาม เออ อีกกั๋นเนาะ ถ้ามีใผนี่เฮาก็จะลวดลารายก๋านแล้วนะ เออ แต๊เนาะ อันนี้ได้ก๋ำลังใจ๋ก็ยังแควนหน้อย ถ้าบ่ได้ก๋ำลังใจ๋เฮาก็จะคืนรายก๋านละ เหลือแถม 11 นาที ได้หลายสายอยู่ เจริญปอน ครับผม นมัสการครับอาจ๋ารย์ครับ ลุงหนุ่ย สันติธรรมครับ อ้าว อ๋อ ลุงหนุ่ยมาแล้ว ครับ ครับผม เออ ว่าได้หา ครับ ก๋ำลังใจ๋นะครับ โอนแล้วนะครับ ครับ สู้ๆ เออ สู้ๆ ต่อไปเนาะ ครับ ครับ ขอบคุณลุงหนุ่ย ขอบคุณ ครับผม ครับ สวัสดีเจเจด้วยนะครับ ขอบคุณหลายๆ ครับ ขอบคุณ ครับ ดีครับ ครับ ขอบคุณลุงหนุ่ย ลุงหนุ่ยสันติธรรม โอ้ วันนี้เปิ้นมาเน่อ ลุงหนุ่ยนะ ลุงหนุ่ยสันติธรรมนี่ปะกั๋นเจื้อเน่อ ลุงหนุ่ย บ้านโยมปี้พิสมัยหั้น แล้วก็ตี้วัด โอ้ ปะกั๋น อู้กั๋นเป๋นก๋านส่วนตั๋วเน่อ ลุงหนุ่ยนี่ ศรัทธาญาติโยม ม่วนดีเนาะ อ้าว มีก่อ เหลือเวลาอีก 9 นาที เหลือเวลาอีก 9 นาที 0892140135 ก็น่ากะ ก็เหลือแหม 10 นาที เหลือแหม 10 นาทีกั๋นเนาะ อ้าว มาแถมเน่อ สักสองสามสาย เออ โวยๆ นะ โวยๆ นะ เดี๋ยวอาตมาจะปิดแล้วนะ เออ ศรัทธาญาติโยม ว่าเล่น ศรัทธาญาติโยมเอาม่วน อ่ะ ศรัทธาญาติโยมตี้จะโทรเข้ามาว่างแล้ว อุ๊ยอวนนี่ไหน อุ๊ยอวน อุ๊ยอวน ไปไซหอมก็อุ๊ยอวนน่ะ อ่ะ มาเลย มาเลย อ่ะนะ ยังกิ๋นข้าวแลง อุ๊ยอวนนะ อ้าว มีก่อ มีก่อ โทรเข้ามา ก๊านละบ่ ก๊านกั๋นละกา ก๊านกั๋นแต๊ โทรน้อยก็ว่าน้อย นักก็ว่าก๊านเนี่ย แล้วไปปอเดือดฮ้อนต่างหาก สายบ่ว่าง ว่างแล้วแหะ แหะ มาแหละ 0892140135 อ่ะ 686 นี่ของใผฮู้เน่อ เจริญปอน โอ้ จะปิดวิทยุก่อนแม่ สุมาเต๊อะ แม่ปิดวิทยุ ฮะ แม่มะริวัลย์เจ้า แม่มะริวัลย์ พิเคราะห์งาน ใช่แล้ว แม่มะริวัลย์ พิเคราะห์ เป๋นก๋ำลังใจ๋หื้อหน่อยเจ้า ครับ ก๋ำลังใจ๋เนาะ แม่มะริวัลย์ เจ้า ครับ ม่วนดีเนาะ ม่วนกะ ม่วนอยู่ ครับ ต้องสนอยู่สักอย่างเนาะ ครับ ครับ แม่เป๋นก๋ำลังใจ๋หื้อหน่อยเจ้า ครับ ขอบคุณแม่มะริวัลย์ ขอบคุณนักๆ เน่อ เจ้า ฝากหื้อหน่อยเจ้า ครับ เจ้า เจ้า ไปจ้า เจ้า อำเภอฝางดู อันนี้อำเภอฝางนะ เออ วันนี้ มม. แม่ปานี วันนี้หาย มม. หายเน่อ มม. ขอบคุณแม่มะริวัลย์เน่อ ครับ ขอบคุณ มีก่อหา มีก่อ มีก่อ มีก็โทรเข้ามาเลย มีก็โทรเข้ามาเลย แหมสายนึ่ง เอาอีกสายเดียว อั้น มาเหยี่ยวข้อความน่ะ ข้อความ อันนี้ 997 ของใผ เจริญปอน เจ้า เออ ไหว้สาเจ้า เออ สามเณร เออ แม่บุญเน่อ แม่บุญ กก มม บ่มา กก มา นี่ กก อันนี้ กก มม บ่มา มม บ่มา กก เหลือก้า กก ฟังอยู่เน่อ ฟังเณรอยู่ ครับ ตะกี้ได้ยินไอ้หนุ่ย เจ้าน้องไหมเนาะ ครับ เจ้า มาหมดละ มาหมดละ วันเสาร์ปะกั๋น เจ้า ก๋ำลังใจ๋หื้อเน่อ ครับ เจ้า เอาเจเจตวยเน่อ หวัดดีเน่อ เจเจตวยเนาะ เจ้า ไหว้สาเจ้า ครับ แม่บุญ แม่บุญ กก กาดก้อม เอ้า แหมสายเดียวมา ตะกี้ เจริญปอน มาแล้ว มม เจ้า มาแล้ว มม มาปิดท้ายปอดี ทีแรกแม่ว่าจะบ่โทร ได้ก็ฟังอย่างเดียวไอ้เนาะ เออ แล้วมันโทรบ่ได้ เออ โอ้ โทรบ่ได้แล้วเนาะ เจ้า เขาถามหาติ๊กๆ แต๊ เจ้า เล่นถามหาติ๊กๆ แต๊ ตอนเมื่อแลงมาสายมันว่างดีแต๊ ก่ะ เมื่อแลงมันปอนักแน่ เจ้า เออ อี้ก่ะ แม่ก็หื้อก๋ำลังใจ๋ลุงเณรเน่อ ครับ กับเจเจตวยเน่อ ครับ เจ้า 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 ครับ ขอบคุณ เจ้า ไปสารนะเจ้า ขอบคุณแม่ปานี มม มาแล้ว มาแล้ว มม เจ้า ไปสารเจ้า ครับ สาธุเจ้า อยู่นะ เล่าเถิงเปิ้นน่ะ เล่าเถิงเปิ้นเยอะๆ ก่ะ อ้าว มีแหมสายนึ่งมา บุญมานี่ยุ่นๆ นี่ไหนยะ บุญมานี่ยุ่นๆ มีแล้วบ่ มีแล้วก็จะปิดแล้วนะ เออ อ้าว มีแล้วบ่ มีแล้วปิดแล้วเน่อ บ่มีแล้ว หมดเวลาเหียแล้ว อาตมาจะต้องนำเอารายการอำลาจากศรัทธาญาติโยมไปก่อน วันใหม่ศุกร์หน้า ถ้าไม่มีอะไรจะมาปะกั๋นใหม่ ศุกร์นี้อาตมาบ่ตะ กำใดตี้อาตมาได้อู้ไปแล้วมันบ่ถูกอกบ่ถูกใจ๋ มันผิดด้วยประก๋านฉันใด สิบนิ้วเกล้ากระผมขอสุมาต่อครูบาอาจ๋ารย์ บัณฑิตนักปราชญ์ท่านผู้ฮู้ แล้วก็ศรัทธาญาติโยมตวยเน่อ วันนี้ขอศรัทธาญาติโยมเฮาจงอยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากโควิด บ่หื้อได้มาใก้ ศรัทธาญาติโยมมีความสุขความเจริญเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง